สวัสดีค่ะ พี่น้องคะ ดีเจสาวน้ำยืน อีสานออนซอนค่ะ ตอนนี้มาฮอดปลวกแดงระยองแล้วนะคะ ตามน้องอุ๋งอิ๋ง ตามอีหล่ามา แล้วก็มานี่ล่ะ หน้าฮ้านสาวน้อยเพชรบ้านแพง มื้อแลงนี้ที่ปลวกแดง แต่ว่ามาฮอดมาถึงพี่น้องคะ ฝนตก กะบ่แฮงปานใดดอกพี่น้อง เป็นตก จะว่าแฮงกะแฮงอยู่เนาะ แฮงผ่านไป แต่ตอนนี้ตกวินแล้วนะคะ ฟ้าฮ้องฝนตก สิเป็นจั่งใดน้อมื้อแลงนี้พี่น้องคะ ฝนตก ครึ้มฟ้าครึ้มฝนมาตั้งแต่สาวน้ำยืนเริ่มเข้าปลวกแดงนะคะ พอดีมาฮอดหน้าฮ้าน หน้าเวที เครื่องเสียงเวทีนี่คือเวทีนี่ตั้งแล้วพี่น้อง เหลือแต่ระบบฟืนไฟล่ะค่ะ แต่ว่าตอนนี้เจอฝน มื้อแลงนี่จะเป็นจั่งใด พี่น้องเฮาทั้งปลวกแดงทั้งระยอง สิได้ม่วนซื่นกับอีหล่ากับสาวน้อยเพชรบ้านแพงจั่งใดน้อพี่น้องเอ๋ย กะคิดว่าน่าจะให้หยุดเร็วๆ เนาะ ให้หยุดเร็วๆ เนาะว่าซั่น ภาพบรรยากาศทั่วไปนะคะพี่น้องคะ สนามข้าง LG ปลวกแดง จริงๆ แล้วว่าข้างก็บ่แม่นเด้พี่น้อง ตรงข้ามเด้ค่ะ ตรงข้าม LG ปลวกแดง เบิ่งหั้นหาอยู่คือกันว่าอยู่หม่องใดน้อว่าซั่น จริงๆ สาวน้ำยืนมาฮอดนั่นก็ยังบ่ทันตกพี่น้อง เป็นครึ้มฟ้าครึ้มฝน แต่ว่าตอนนี้เอ้าแฮงขึ้นเรื่อยๆ ว่าบ่แฮงนะ ฟ้าฮ้องหึมๆ มา แฮงขึ้นเรื่อยๆ ตอนนี้เวลาเกือบบ่าย 2 พี่น้องค่ะ แต่เข้าไปเปิดเบิ่งอยู่ค่ะ เปิดเบิ่งพยากรณ์อากาศ เพิ่นว่าจะตกอยู่ประมาณชั่วโมงหนึ่งเท่านั้นล่ะ ตามที่พยากรณ์อากาศว่านะ หลังจากนั้นก็สิแจ้งออกแล้วว่าซั่นเนาะ ก็ถ้าแจ้งออก ถ้าจั่งใดก็พี่น้องเตรียมม่วนซื่น เอ้ย ถ้าฝนตกแล้วแบบนี้ บ่ง่าย แต่หั้นคือสิปานบุญบั้งไฟพุ้นล่ะพี่น้องเอ้ย สถานที่ มื้อแลงนี้คือสิได้เอากันลงตมพุ้นล่ะเนาะ ถ้าเป็นแบบนี้ นั่งอยู่ในรถพี่น้องคะ เปิดกระจกนิดนึง ฝนก็สาดเข้ามาแล้วตอนนี้ ให้พี่น้องได้เบิ่งบรรยากาศ หน้าฮ้านสาวน้อยเพชรบ้านแพงมื้อแลง พี่น้องเฮาที่มาทำการทำงานอยู่ทางระยอง พี่น้องทางระยองนะคะ บ่ว่าจะอยู่ไส แฟนคลับอีหล่าอุ๋งอิ๋ง แฟนคลับสาวน้อยเพชรบ้านแพง จั่งใดกะมาเป็นแฮงใจเด้อพี่น้องเอ้ย ถ้าแม่นทำการแสดงได้ต้องมาซอยกันเป็นแฮงใจนะคะ ขี้ตมก็บ่ว่าล่ะพี่น้องอะคะ ขนาดบุญบั้งไฟเฮายังไปเที่ยวเนาะ บุญบั้งไฟก็ยังไปเบิ่งอยู่ว่าซั่น ถ้าขี้ตมนี่ก็ถือว่าดี บ่ง่าย จริงๆ เข้ามาน่ะพี่น้องคะ เข้ามาในบริเวณปลวกแดงนี่เนาะ เส้นทางเส้นระยองนี่ โอ้ย ฝุ่นแหม สาวน้ำยืนเห็นฝุ่นแล้ว โอ้ย พี่น้องเฮาอยู่จั่งใดน้อทางนี้ว่าซั่น อันเฮาก็เว้าบ่ดนซ้ำพี่น้องเอ้ย เข้าเขตปลวกแดงปั๊บ ฝนมา ฝนมาเลย โอ้ เพิ่นบ่อยากให้ไงตัวนี่ก็เลยว่า บ่อยากให้ไงก็ดีอยู่ แต่ว่าก็บ่ต้องเอาเปียกแฮงเด้อค่ะเด้อ เอาส่ำนี่ละว่าซั่นเนาะ อย่าเอาจนน้ำขังน้ำท่วมเด้อค่ะ เอาส่ำให้พี่น้องเฮา อิหยังก็เขาเอิ้นว่าบ่ไงเนี่ยล่ะ เต้นก็ม่วนๆ สิได้บ่ไงตัวล่ะ เอาพี่น้องคะ ความเคลื่อนไหวจั่งว่ากันเนาะ หลังฝนเซาตก ฝนซาพุ้นล่ะ จั่งมาเบิ่งหน้าฮ้านสาวน้อยเพชรบ้านแพงต่อ คิดว่าตกอยู่ประมาณ 1 ชั่วโมงตามพยากรณ์อากาศนะคะพี่น้อง มื้อแลงก็น่าจะได้ม่วนซื่นกันคือเก่า เอาละพี่น้อง คลิปนี้เอาไว้ส่ำนี้ก่อนเด้อค่ะ จั่งมาพ้อกันใหม่ ขอบคุณหลายๆ ที่ติดตามนะคะ อยู่ดีมีแฮง ฮักแพงแบ่งปันค่ะ สวัสดีค่ะ